สิตายโดยวิธีใดก็ตาม ก็ถึงระยะก็ต้องไปกันหมด อันนี้ธรรมะของพระพุทธเจ้าเพิ่นเว้าแล้ว ตั้งแต่พุ้นแหละ ตั้งแต่เพิ่นตรัสรู้ แต่ว่ามาแล้วตั้ง 2,540 กว่าปีแล้ว แต่ว่าโดยมากคนบ่ค่อยสนใจ คนบ่ค่อยเชื่อดอก นึกว่าสิบ่ตายอยู่ซั่นล่ะ บางคนก็สร้างแต่บาปแต่กรรม ฉกชิงวิ่งราวปล้นสะดม ไปตามเรื่องเห็นแต่แก่ของสิได้อยู่ได้กิน เห็นแก่เงินแก่ทอง มอบชีวิตไปใส่สิ่งเหล่านั้น บ่ได้คำนึงถึงผลประโยชน์ ส่วนสิได้บุญกุศลมาสู่ตัวเอง ก็เรียกว่าอยากเป็นคนอยู่ตลอดทุกชาติทุกภพ ก่อนสิเป็นคนจะต้องเป็นผู้ที่มีศีลธรรมเลย เริ่มแต่ศีลห้าขึ้นไป ปาณา ทินนา กาเม มุสา สุรา นี่ให้งดเว้น ถ้าจิตใจมันคิดไปก็ต้องทวนกระแสคิดกลับ บ่ต้องปล่อยไปตามนั้น ถ้าหากเฮาทำบ่เกี่ยวข้อง บ่สนใจในธรรมะของพระพุทธองค์ ต่อไปชาติลุนมันสิบ่ได้เป็นคน มันสิเป็นแนวอื่น ถ้าบ่มีศีลห้าแล้วเป็นแนวอื่นโลด เป็นสิงสาราสัตว์ร้อยอันพันประการไปแล้ว ฉะนั้นธรรมะของพระพุทธองค์เพิ่นวางไว้แล้วเป็นหลักที่แน่นอน ไปตามความหมุนเวียนเปลี่ยนแปลงในชีวิตของสัตว์ทุกประเภท อย่างขี้ร้ายก็ต้องให้งดเว้นในศีลห้านี่ ถ้ารักษาศีลห้าได้นี่ก็ โอ้ เป็นคนที่สำคัญเด้อ บ่เอาสิ่งที่เป็นบาปเป็นกรรมเข้ามาทับถมอยู่ในจิตใจตัวเอง นี่แต่สมัยก่อนเจ้าของก็รักษาศีลห้าอยู่ 5 ปี แล้วก็ได้เลยมาบวชเลย ศีลห้าตัวสำคัญเด้ ตัวเริ่มต้นเลย ถ้าคนบ่มีศีลห้าก็เรียกว่าเป็นคนบ่เต็ม คนขาดตกบกพร่อง บ่สมบูรณ์แบบ งดเว้นในปาณา อทินนา กาเม มุสา สุรา หมดอะ ได้เป็นคนน่ะ ชาติลุน ในศีลธรรมน้อยๆ มองๆ ซี้ล่ะ แต่ถ้าจิตใจเฮางดเว้น มีความขยะแขยง เกรงกลัวต่อบาปต่อกรรมแล้ว มีหวังสิได้เป็นคนดี ถ้าหากได้ประพฤติปฏิบัติอย่างอื่นเสริมเข้า การทำบุญสุนทาน ช่วยเหลือสนับสนุนกิจการของส่วนรวม เริ่มแต่วัดวาศาสนาตลอดจนถึงหมู่คณะในประเทศชาติ มันก็ยิ่งเป็นของกว้างขวางขึ้นไปอีก ความดีบ่ดีมันต้องเกิดขึ้นอยู่กับการปฏิบัติของแต่ละคน ผู้ใดทำจั่งใดก็ได้จั่งซั้นล่ะ ผลมันสะท้อนกลับมาสู่ใจ เพราะว่าใจเป็นผู้สร้าง เป็นผู้เฮ็ด เป็นผู้ทำ มันสิไปเกิดอีกก็แม่นใจนี่สิพาไปเกิด มันก็หอบเอาตามกิริยามารยาทของใจ การประพฤติปฏิบัติในด้านพุทธศาสนานี่ก็ฝึกหัดเอาใจตัวเองนี่แหละ ถ้าผู้ใดเอาใจดี ประพฤติปฏิบัติตามหลักของเพิ่นน่ะมีหวัง บ่ได้คุณประโยชน์ เกิดขึ้นมาในชาติหนึ่งๆ ถ้าเกิดขึ้นมาสร้างแต่บาปแต่กรรม มันก็ได้แต่ของบ่ดี ก็ตกจากมนุษย์ไปแล้ว ฐานะของมนุษย์มันมาอยู่เพียงแค่นั้น ถ้าหากเขามีร่างกายว่าเป็นมนุษย์แล้ว ชาติลุนก็เป็นมนุษย์คือเก่า เป็นคนคือเก่า บ่แม่นอยู่กับการปฏิบัติ การปฏิบัติจะเป็นตัวเหตุ ผลมันจะต้องปรากฏเกิดขึ้นตามเหตุ อย่างคนอยู่ในโลกสมัยนี้มันจะฆ่ากัน ทำร้ายกัน แย่งกัน ฉกชิงวิ่งราวปล้นสะดมกัน บ่พอใจก็ไปฆ่า จ้างคนอื่นฆ่า ก็นี่ ของพวกนี้มันจะสร้างกรรมใส่ตัวเจ้าของเองหมดเลย นี่ถ้าเขาเห็นศพยังโต ผู้คนเสียนี่ก็ เขาก็น้อมมาพิจารณาอยู่ในจิตใจของเฮา ตัวเฮาก็จะเป็นไปทำนองเดียวกัน ที่ช้าเร็วๆ เป็นอีกเรื่องหนึ่ง เพราะธรรมดาของคนน่ะเกิดขึ้นมาแล้วก็หมุนเวียนเปลี่ยนแปลงไปจนถึงสุดท้าย แล้วก็มาเกิดอีกก็หมุนไปคือเก่าหั่นแหละ ถ้าหากเข้ามาพิจารณารู้ถึงเรื่องความเป็นมาในชีวิตของตัวเอง มันเป็นตาน่าสลดสังเวชหลายอยู่เด้ กองกระดูกคนหนึ่งถ้าหากบ่เปื่อยเป็นดินนี่ เกือบท่อภูเขาพุ้นนี่ กระดูกบ่เปื่อยเป็นดิน นี่พระอริยเจ้าเพิ่นเคยพิจารณาเบิ่ง ไปเห็นกองกระดูกเจ้าของแล้วก็ โอ้ย เกิดสลดสังเวช สร้างเอาแต่คุณงามความดี บ่อยากมาเกิดอีก มาเกิดอีกก็สิเอากระดูกมาถมแผ่นดินอยู่นี่ แล้วมันอื่นมันดีกว่านี้หลาย เทวโลก พรหมโลก ตลอดจนถึงนิพพาน นี่มีแต่โลกของจิตอยู่เท่านั้น แต่เฮาสิถึงขั้นใดเฮาก็บ่อยากเลย ถ้าหากฝึกหัดจิตใจให้เป็นสมาธิ ขั้นต่ำ ขั้นกลาง ขั้นสูง ได้เท่าใดแฮ่งดี ความรู้มันสิหลบเข้าไปพิจารณาเรื่องความหมุนเวียนเปลี่ยนแปลงของจิตวิญญาณ ต้องรู้จิตใจตัวเองซะก่อน ว่าไปเกิดอยู่มุมใดแก่ใดมาแต่ไส เห็นหมดนั่นแหละ ถ้าหากจิตใจเฮามีความสงบเป็นสมาธิ ก็จะให้ฝึกสมาธิในตัวพื้นฐานสำคัญ คือจิตใจมันอยู่ แต่ธรรมดาถ้าบ่เป็นสมาธิมันก็วุ่นวาย ส่งไปตามสัญญาอารมณ์ต่างๆ เนี่ย วุ่นอยู่เบิดมื้อเบิดคืน นอนหลับก็ยังฝันต่อไปอยู่ มันบ่ได้อยู่ในเนื้อในหนังเจ้าของนี่ เดี๋ยวก็เกิดโรคภัยไข้เจ็บนานาประการ แต่ว่าคนเฮาก็ทำไปเพราะตามใจเจ้าของเป็นส่วนใหญ่ ถ้าผู้ใจดี ใจมีเมตตาปราณีสงสาร อีหลีจริงจังก็ลงมือประพฤติปฏิบัติได้อย่างเต็มที่ แต่แล้วก็สงสัยแหน่ เชื่อแหน่ บ่เชื่อแหน่ไปส่ำนั้น เฮ็ดพอเป็นพิธีก็มีบางคน เรื่องของพุทธศาสนานี่เป็นของแน่นอน พระพุทธองค์เพิ่นตรัสรู้ รู้จริงนี่ รู้ซื่อๆ บ่เห็นก็ใช้บ่ได้ ต้องให้มีความเห็นพร้อม ตัวเจ้าของเองก็เห็นเอง ดังนั้นผู้ที่ได้เป็นพุทธเจ้า หรือเป็นผู้มีความรู้ในการหมุนเวียนเปลี่ยนแปลงของจิตใจก็คือพระพุทธองค์ พระอริยเจ้าต่างๆ เพิ่นเห็นไปเท่าใดก็ยิ่งเกิดสลดสังเวชหลาย ทุ่มเทกำลังลงในการปฏิบัติอย่างเต็มแบบ ว่าโลกนี้ก็เป็นสถานที่มาสร้างบุญสร้างกุศล แต่แล้วบางคนบ่อย่างหน้าอย่างหลังก็มาสร้างแต่บาปแต่กรรมทับถมเจ้าของตัวนี้ เห็นบ่ อย่างโลกเขาเป็นกันอยู่ซุมื้อ ต้องฉกชิงวิ่งราวปล้นสะดมแย่งกันทำลายกันเอารัดเอาเปรียบกัน หมู่นี้สร้างแต่บาปเข้ามาอยู่ในใจหมด นี่ถ้าเขาเห็นจั่งซี้มันก็ นี่ได้เห็นพร้อมนี่ เกิดมาแล้วเพิ่นก็ไปจั่งซี้ บางคนก็เป็นโรคเป็นภัยอย่างอื่น บางทีก็ตกรถตกเรือตายก็บ่รู้อยาก ฆ่ากันตายก็มี หนักเข้าฆ่าตัวเจ้าของตายก็มี อันนี้เฮายืมธาตุของโลกมาเป็นตัวเจ้าของ คือธาตุดินน้ำลมไฟ ธาตุสี่ ธาตุพวกนี้แตกออกจากกันแล้วก็แม่นไปโลด จิตใจก็อยู่บ่ได้ แต่ว่าจิตมันบ่ตายเป็นนี่ หมุนไปเรื่อย ถ้าผู้มักในการเกิดก็ตายไปแล้วก็ไปหาเกิด เกิดตามเหตุในการกระทำของอยู่ชาติปัจจุบันนี่ ผู้ใดสร้างบ่ดีก็ไปตามเรื่องของบ่ดี ผู้ใดสร้างดีก็ไปสู่ภูมิชั้นสูง ภูมิของจิตไว้ นรกหนึ่ง สวรรค์หนึ่ง พรหมโลกหนึ่ง ตลอดถึงพระนิพพาน นี่เป็นที่อยู่ของจิตหมดเลย ผู้ใดมักโลกใดก็สร้างเอาโลด แต่ต่างมาอยู่ในนรกก็ได้ ต่างออกจากนรกมาก็เป็นสิงสาราสัตว์นานาประการ ถ้าผู้ใดบ่อยากเป็น บ่อยากตกนรก บ่อยากเป็นสัตว์ต่างๆ ก็สร้างในสิ่งที่เป็นมนุษย์ เริ่มแต่ศีลห้าขึ้นไป ต่อจากศีลห้าแล้วพยายามสร้างให้ละเอียดนิ่มนวลกว่านั้น โดยให้มีสติพิจารณารู้เรื่องของตัวเอง ถ้าเป็นสมาธิขั้นต่ำขั้นกลางขั้นสูงได้ก็ โอ้ย รู้หมดแล้วนะ มันบ่ได้รู้ส่งออกไปทางนอกหรอก มันส่งย้อนหลังกลับ ว่ามาแต่ไสจั่งเกิดมาเป็นคน ย้อนหลังไปจนหมดมื้อหมดคืนก็บ่เบิด แต่เที่ยวเกิดเที่ยวตายอยู่นี่ พอเห็นเท่านั้นมันก็ใจอ่อนนี่คนเฮา ย้านบาปย้านกรรมเนี่ย เพราะว่าเรื่องบาปกรรมมันทำลายคนเป็นแบบนั้น แล้วค่อยมีพิธีการ ถ้าผู้ใดต้องการอยากยกระดับตัวเองออกหนีจากสิงสารสัตว์คือโลกชั้นต่ำ นับตั้งแต่นรก ก็มาฝึกหัดเอาใจเจ้าของนี่แหละ แล้วบางคนก็ปล่อยจิตใจไปตามหน้าที่ของมัน มันมักจั่งใดก็ปล่อยเรื่อยไป บ่ได้คำนึงถึงดอก แต่แล้วผลมันสิเกิดขึ้น เฉพาะสิรู้สึกตัว นี่ถ้าเขายังมีชีวิตอยู่ สิฝึกหัดให้รู้อยู่ในชาติปัจจุบันนี่ก็ยังได้ สมาธิบ่มีก็ฝึกให้มันมี มีมาแล้วมันให้รู้เองดอกของเรานี่ นอกจากสิบ่อยากเบิ่งมันหลายต่อหลาย บางคนก็เบิ่งอยู่เบิดมื้อเบิดคืนก็บ่ว่า มีแต่เรื่องของเจ้าของ เรื่องย้อนหลังนี่แหละ เกิดเป็นสิงสารสัตว์ทุกประเภท เอากระดูกมาถิ่มถมแผ่นดินอยู่นี่แหละ ชาตินั้นแน่ ชาตินี้แน่ หลายร้อยชาติพันชาติ เห็นเท่านั้นก็เกิดความสลดสังเวชเบื่อหน่ายเลย อยากหนีไปอยู่บ่อนบ่ได้สร้างธาตุสร้างขันธ์ไว้ เดี๋ยวนี้เฮาก็อาศัยเรือนร่างของจิต ก็คือธาตุสี่ขันธ์ห้านี่แหละ มันบ่มีอันนี้มันก็รู้อยู่คือกันเรื่องของจิต นี่ตั้งแต่ผู้ที่เป็นสมาธิขั้นใหญ่นี่ มันบ่มีในร่างกาย ปล่อยถิ่มนี่ บ่เห็นมีแต่คิดดวงเดียว นี่ถ้าเข้าไปถึงขั้นนี้แล้วบ่อยู่แล้วโลกมัน มีแต่สิไปโลกอื่น โลกอื่นน่ะ เฮาก็ได้ยินแต่ชื่อ เฮาบ่ทันเห็น ทางจิตใจเป็นสมาธิแล้วเห็นแล้ว ไปสวรรค์ชั้นใด ไปพรหมโลกชั้นใด หรือไปพระนิพพานชั้นใด อยู่มุมใด นี่ถ้าจิตหดตัวออกมา บ่วิ่งไปตามสัญญาอารมณ์เนี่ย มันสิลงไปหั่นแหละ ค้นคว้าไปเรื่องของเจ้าของ นี่ค้นถึงเรื่องเก่านี่ บ่แม่นค้นเรื่องอื่น เรื่องของตัวเจ้าของเอง ในระยะเดียวกันก็ลงมือประพฤติปฏิบัติอย่างเต็มแบบนะ มันศรัทธาเต็มที่เลย จะให้ทำบาปทำกรรมนี่ ถ้ามีผู้บังคับ ไม่ฆ่าตายก็ยังยอมเนี่ย เอาเรื่องสิฆ่า เพราะว่าเฮาบ่กล้าเฮ็ดกล้าทำ มันเพิ่นเห็นทุกข์เห็นยากมาพอแฮงแล้ว แต่ว่าเฮาบ่ทันเห็นนี่ บางคนก็ยังปล่อยไปอยู่เลย อย่างโลกปัจจุบันเนี่ยก็วิ่งเต้นหาเงินหาทองกันยุ่งเหยิงกันอยู่ ฆ่ากันทำร้ายกัน แย่งกันเอารัดเอาเปรียบกันนานาประการ บ่ได้คิดถึงว่าบาปกรรมมันเป็นจั่งใด บ่รู้จักเรื่อง นี่แต่ซื่อมันบ่ยาก ไปเห็นแล้วมันใจคนมันจั่งซี้อะ ใจก็สิอ่อน อยากสร้างแต่ความดีอย่างเดียว บ่ได้คิดว่าย้านผู้อื่นได้ดี เฮาสร้างก็แม่นเฮานั่นแหละเป็นผู้ได้ สร้างอยู่ที่ใดแดนใดก็ตาม ถ้าเฮาคิดได้จั่งซี้ มันก็ คนเฮามันก็เว้ากันง่าย บ่ได้ส่งหน้าส่งหลังปานใด จิตใจก็ลงเป็นสมาธิ แต่แล้วมาฝึกหัดแต่สมาธิจักเท่าใดปี ก็บ่ได้เรื่องในลางคน ตายถิ่มซื่อๆ หัวล้านพุงหย่อนก็บ่เป็นสมาธิจักเทื่อเลย ไปซาวจนแต่เรื่องโลกอยู่ ซาวนำขี้นำเยี่ยวหลายอันพันอย่าง ฉะนั้นเฮามาเห็นอย่างเฒ่าหลวงพ่อมันก็ไปอยู่จั่งซี้ล่ะ อายุ 80 ปี เกิดพร้อมกันกับเจ้าของ เฒ่าก็ยังทนทานอยู่ ผู้แฟนมันก็เสียก่อนอยู่พาน้ำย่อย ลูกเต้าก็บ่มี พี่น้องก็บ่เห็น มีแต่พี่น้องร่วมบ้าน ก็เอาธาตุเนื้อหนังมังสังเอ็นกระดูกมาทับถมแผ่นดินนี่ มันก็เห็นกันอยู่จั่งซี้ล่ะ แต่ว่าคุณงามความดีน่ะมันมี เพิ่นแนะแนวไว้เบิด คำสอนของพระพุทธองค์ ในพระไตรปิฎก พระสูตร พระวินัย พระปรมัตถ์ อันนั้นเพิ่นกล่าวเรื่องความเป็นจริงของโลก แต่แล้วคันเฮาบ่เห็นไปตามนั้น ได้ยินตั้งแต่ซื่อมันก็บ่ได้ประโยชน์ ใจมันก็บ่ยอม ส่งไปทางนอกเลยไปจ้ะ ดังนั้นผู้ที่เมตตาตน สงสารตน ฮักตน มีแต่ลงมือประพฤติปฏิบัติสิ่งเหล่านี้ อย่าเป็นคนรักษาศีลห้าประจำ หรือเอาไปฮอดศีลแปด ศีลพรหมจรรย์ ก็จิตใจก็ยิ่งละเอียดไปนำ มารักษาอย่าง ภิกษุสามเณรได้แฮงดี ถ้าผู้รักษาบ่ได้ก็มาแล้วก็มาทำลายตั้งแต่ธรรมะ ทำลายตั้งแต่ศีลธรรม เลยบ่มีหยังก็สร้างบาปคืนเข้าไปอีกคือเก่าหั่น เราไปคิดเห็นแต่แก่ได้อยู่ได้กินได้ใช้ได้สอย อยู่สบายแล้วดีโลด บ่ได้คำนึงถึงระบงระเบียบ คำนึงถึงศีลถึงธรรม ถึงวินงวินัยบ่จัก บางคน มาอยู่กับหมู่ก็อยู่ไปซั่น มันโง่ปานนั้นในคนเฮา บ่ได้คิดถึงตัวเจ้าของเอง ถ้าหากเฮาลงอะไรประพฤติปฏิบัติจิตใจเห็นจักหน่อยหนึ่งก็ต้องพอสิรู้สึกตัว ใจเนี่ยจะเป็นของเว้าเป็นปากเป็นคือเฮานี่ ถามมันก็เว้าอยู่เลย อันใดมันเป็นบาป อันใดเป็นบุญ เขาฮู้จักหมด แต่มันน่ะอยากเฮ็ดบาป เพราะว่ามันมักดึงจิตใจลงไปชั้นต่ำเรื่อยไปแหละคน อย่างโลกสมัยนี้ก็ยิ่งเอาตัวอย่างประเทศนอก บ่ได้คำนึงถึงผู้ใดมีคุณบ่มีคุณดอก บิดามารดา ผู้หลักผู้ใหญ่บ่ได้เกี่ยวข้อง ทำลายไปเบิด หาเอาแต่เงิน ได้ว่าจะได้เงินมา มันฆ่าคนตายก็ดีใจ ลักพระพุทธรูปไปหาขายก็ดีใจ แต่ว่าจะกรรมมันสิทำลายเจ้าของเด้ ส่ำกันกับเฮาถิ่มค้อนใส่กำแพง มันโค้งมาใส่เจ้าของ เมื่อปืนสิรับตัวเจ้าของเองเป็นคนรับ รับหมดสิ่งเหล่านี้ ฉะนั้นสิ่งเหล่านี้ต้องมาพิจารณาให้รู้อยู่ในจิตใจตัวเอง ให้มันเห็น เกิดความสลดสังเวช แล้วฮ้องไห้เอาคนละไปเห็นนี่ ใจมันก็อ่อนลงไปเรื่อย มันก็เป็นศีลเป็นธรรมไปเรื่อย แต่ใจซุมื้อนี้คนเฮามันมีแต่กระโดดโลดเต้นไปละอันพันอย่าง หาแต่แนวเสี้ยว ของเหล่านี้มันของชั่วคราว มาเลี้ยงธาตุขันธ์มาก่อนนี่แหละ แต่สิ่งที่จะนำไปสู่โลกใหม่บ่มี สิ่งเหล่านี้ควรสิคิดในบางคน ผู้ที่ต้องการความดีอยากมีความสุข ผู้ใดก็อยากมีความสุขหมด แต่ความสุขจักสิมาแต่ไส ตัวเฮ็ดเอา บ่สร้างเอา แต่สร้างแต่ของบ่ดีมันก็ทับถมอยู่เรื่อย มีโรคภัยไข้เจ็บนานับประการ เขาก็ไปแก้อยู่ซั่นล่ะ โรคภัยไข้เจ็บในมื้อนี้มันมาจากแห่งอื่น มันมาจากการกระทำของเฮา เฮาได้สร้างกรรมสร้างเวรไว้คราวใดครั้งใด มันก็นำให้ผลอยู่ตลอด เพราะมันไปแช่อยู่ในใจ มันบ่ไปอยู่อันอื่น ทำแล้วมันก็ไปอยู่ในใจ เจ้าสิไปเกิดไสเขาก็นำไปอยู่ซั่นน่ะ ใจตัวนั้นเป็นผู้หอบเอาหมด ใจเฮาเป็นผู้เฮ็ดผู้ทำ ผลก็คืนมาหาใจหั่นน่ะ บ่ได้ไปอย่างอื่น เจ็บไปเล็กๆน้อยๆก็หนักเข้าก็หลายเข้าน่ะ กุ้มบุญก็มีแน่ บาปก็หลายเข้าหลายเข้า แล้วก็ทำลายตัวเจ้าของไปเอง นี่คนเฮาสิว่าฉลาดก็บ่ฉลาดเด้ แต่สร้างเอาแต่บาปแต่กรรมมาทับถมเจ้าของอยู่ บ่มีความสงสารเจ้าของ เพิ่นก็บอกไว้แล้วว่า อะหังสุขิโตโหมิ อเวโรโหมิ บอกไปเบิดความเมตตาตน เลยบ่สงสารเจ้าของ โลกหมู่นี้ว่าแม่นเฮาสิมาอยู่ประจำเนี่ย มาสร้างเอาคุณงามความดีแล้วก็หนีซะนี่ แต่กุฏิกุฏางสะล่มสะล่าไว้ก็เพื่อหมู่เพื่อคณะ มันสิอยู่แต่เจ้าของ เมื่อเฮามาสร้างเอาความดี ความดีของเฮามันสิอยู่ในใจสิ แต่ว่าเฮ็ดของข้างนอกไว้ พอได้อยู่ บ่ได้เอาหรูหราปานใด ตามกำลังศรัทธาของญาติของโยมของผู้ที่เขาต้องการ เฮาก็สร้างได้นี่ เฮามีสิทธิ์เต็มที่ทำได้หมด บางประเทศเขาสิมีนับถือศาสนาหลายๆอย่างเนี่ย โอ้ย ยุ่งกันตั๊ว อย่างศรีลังกานี่ก็หลาย คริสต์ศาสนานี่ก็หลาย มีหลายแบบ แต่ว่าทางพุทธศาสนาก็ถือว่าเป็นศาสนาที่ดี ผู้ประพฤติปฏิบัติก็มี ผู้บ่สนใจก็มี มันก็อยู่ซั่น ทั่วทุกหนทุกแห่งทั่วโลก มันอยู่กับจิตใจของแต่ละคน นี่คันเฮาฮู้จักว่าต้องการเมตตาตนสงสารตน แล้วให้เริ่มโลด ลงมือรักษาศีลห้าศีลแปด มีอะไรก็ทำบุญสุนทาน จิตใจมันก็อ่อนไปนำ หนักเข้าเป็น นั่งสมาธิมันก็เป็นสมาธิไปนำ ใจเฮานี่ให้อยู่จั่งใดมันก็สิอยู่ได้ตั๊ว ถ้าหากเพิ่นได้อยู่แล้วเทศน์ให้เฮานี่ยังมื้อยังคืนก็มีหั่น นอนหลับอยู่มันก็ยังเทศน์ให้เว้าได้ยินอยู่นี่ มันเว้าเป็นอยู่ในใจ อันไหนดี อันไหนบ่ดี เห็นรู้กันอยู่ซั่นล่ะ มันก็ทำง่ายเด้อ เดี๋ยวนี้มันหาแต่ทางออกอยู่ตลอด นั่งสมาธิมันก็บ่เป็น แล่นไปหั่นแล่นไปนี่ ตามสัญญาอารมณ์ มันติดอารมณ์ไปหั่น ติดมาหลายภพหลายชาติแล้วก็บ่ยัง แล่นตามนั่นตามนี่ แม่นบ่ได้ประโยชน์หยังก็คิดอยู่หั่นแหละ คิดหนักเข้าจนเป็นโรคประสาท จนเป็นบ้าก็มี คือบ่จักทาง พระพุทธองค์เพิ่นเทศน์มาแล้วตั้ง 2,540 กว่าปี มีอยู่หมดอยู่ในตำรับตำรา พระสูตร พระวินัย พระปรมัตถ์ แต่บ่สนใจไปหาเอาสร้างเอาแต่แนวบ่ดีมาใส่ตัวเอง เอาลองคิดเบิ่ง แปลว่าคนในโลกนี่มัน 100 หนึ่งมันสิได้จักคนหนึ่งวะ หรือ 1,000 หนึ่งก็สิบ่ได้จักคนหนึ่ง มันก็ไปเซาหาแต่มาเลี้ยงธาตุอย่างเดียว เลี้ยงแล้วก็เอาไปถิ่มเป็นดินเป็นน้ำเป็นลมเป็นไฟเท่านั้น บ่ได้เสียอย่างอื่น ความดีก็เลยบ่เห็นแล้ว สิ่งเหล่านี้เป็นเครื่องกระตุ้นเตือนจิตใจของผู้ที่ต้องการความดี ถ้าผู้บ่ต้องการความดี เอาอยู่แต่ของภายนอกได้ มันก็เฮ็ดไปได้นั่นแหละ บ่เห็นบาปเห็นกรรมหรอก หนักเข้าไป เห็นอยู่กับหูกับตาก็มี บางคน ให้เฮาพิจารณาเบิ่งแหน่ ถ้ามีงานจังซี่ บ่มีญาติพี่น้องก็ยังสอนนี่ก็ โอ้ย น่าสงสารนี่ คันเฮาอยากได้บุญก็มาทำบุญสุนทานตามกำลังของเฮา ซอยกำลังแรง ซอยกำลังวัตถุต่างๆ แล้วแต่เฮาศรัทธาดอก เขาก็มาอุตส่าห์มาอยู่นี่โดนล่ะ บวชมาแล้วจักปี 20 กว่าปีเกิน อายุ 80 แล้ว มาของข้อยเด้ บ่ได้หยัง แล้วก็บ่มีผู้รักษา บ่มีผู้อุปัฏฐาก ลาวก็อยู่ตามเรื่องของลาว ไปบิณฑบาตบ่ได้ก็ย่างมาฉันอยู่ซุมื้อ โตก็บอกอยู่ว่าบ่ต้องมาก็ได้ ให้เขาเจ้าฉันไปให้เรา เพิ่นก็บ่ยอม เพิ่นก็ย่างมาอยู่หั่น ถือไม้เท้าทุ่มหัวอยู่ ก็ยังดี เพิ่นละความเป็นบาปเป็นกรรม มีหยังก็ครบเลย ฉันอยู่ชั่วคราวก็เป็นวันๆ แต่ก็ต้องมีบาปกรรมเกี่ยวเนื่องกันนั่นล่ะ มีสิ่งที่มาทำลาย แต่แล้วเขาว่าอยากตายไวกว่านี้ แต่มาถึงระยะ บางคนอายุ 100 กว่าปีอยากตายอยู่ก็บ่ตายพุ่น มันเหนื่อยมันล้า บางคน 120 ปีก็ยังมีคนสมุ ผู้ใดคันอยากตายนี่หาว่าตาย อยู่ไปโดนไป แล้วเขายังอยู่ ว่าอย่างนั้นนี่ อันนี้ 115 115 ปี อันนี้คันอยู่บ้านอยู่บ่ได้ เป็นไข้เป็นหนาวเขาหรอก ก็ออกมาอยู่วัดมากวดตาดกวดหยัง เซาโลด แล้วกินหยังบ่กินหยังก็อิ่มอยู่ นี่ละมาเป็นผู้หญิงนี่ คือจิตใจเป็นบุญเป็นกุศลกัน มันก็อิ่มไปในตัวก็ เฮาเฮ็ดงานในวัดในวานี่เฮ็ดเพื่อส่วนรวม เฮ็ดเพื่ออุทิศบุญกุศล ตามแบบของพระพุทธองค์ที่เพิ่นสอนไว้ ถ้าหากเฮามีศรัทธาจั่งซั้นมันก็สบาย บ่ได้เกี่ยวข้องกับเรื่องอื่น แต่มันยากอยู่แต่นำใจเจ้าของหั่นแหละ พาไปเฮ็ดของบ่ดี แต่เฮาหันมาเฮ็ดนำใจเจ้าของ สิฝืนจักหน่อยก็บ่ได้ ปล่อยไปตามยถากรรม อันนี้ธรรมะหมู่นี้เป็นการกระตุ้นเตือนจิตใจของตัวเจ้าของเอง เพื่อผู้ที่ต้องการอยากได้ความสุข แต่ผู้ที่บ่มักสุข บ่มักความดี ความดีมันก็เฮ็ดไปจั่งใดก็ได้เบิดนั่นล่ะในโลกนี้ บ่สร้างเอาบุญเอากุศลเนี่ย สร้างเอาบาปไปอยู่ในโลกนี้ มนุษย์โลก โลกอันละเอียดกว่านี้ก็ยังมีหลาย แต่เฮาได้ยินแต่ชื่อบ่ทันเห็น ถ้าเห็นแล้วจั่งสิฮู้จักว่าสิอยากไป นี่ให้พินิจพิจารณาเบิ่งแหน่ หมู่ญาติหมู่โยมบ้านใกล้บ้านไกลผู้ใดก็ตาม นี่ล่ะ แนะนำมาเพื่อเป็นแนวทาง เอาละไป